왜 중간중간에 문식이 어렸을 때 또 그 다음에 나 때는 뭐 골 때 뭐 음악이 하나씩 딱 구분이 돼서 딱딱 하나 이렇게 사이사이에 들어갔으면 좋겠는데 디딘 뭐 이런 거라도 니 덕에 산다 문식이. 자 타임머신 숑숑숑숑. 자 다음 코너 미스 라떼. 라떼는 말이지 궁궁궁궁궁궁 삐리삐리삐리 뽀롱뽀롱 뻔뻔. 기계음 좀 넣어주세요. 제가 입으로 다 하잖아요.